think, yeah, things like that worked very well. This is a dream come true for me. Murari nunchi anukunta. I am head over heels for you, sir. This is such a big thing for me. So there was a small fangirl moment. Miku movie lo there's a tattoo on your neck. So I really like the tattoo on the placement also. So even I have a tattoo on my neck right here. So the fangirl moment mata. I just wanted to know, it's a very random question. Do you have a tattoo in real life? And if you do get a tattoo, what would it be? No, I don't have a tattoo, and I don't think I can get one also, because I think it's very painful. Okay. So you don't like tattoos, or do you? No, I can't say that, because since you have a tattoo, I can't say that. హాయ్ సార్, కొంచెం నర్వస్గానే ఉంది, సారీ. సో ఐఎమ్ బిగ్ ఫ్యాన్ ఆఫ్ యూ. అంటే ఎంత పిచ్చి అంటారు కదా, ఆ పిచ్చియే. ఎంత పిచ్చి అంటే ఐఎమ్ సాఫ్ట్వేర్ ఎంప్లాయ్. సో నేను ఏ టైంకి నాకు పర్మిషన్ ఇస్తారో తెలియదు, కాబట్టి ఐ బుక్ ఆల్ ది షోస్ ఇర్రెస్పెక్టివ్ ఆఫ్ థియేటర్స్ అండ్ ఎవ్రీ షో బుక్ చేసుకుంటాను. నా ఇష్టం వచ్చి అంటే నాకు పర్మిషన్ ఇచ్చిన ఆ టైంకి నేను వెళ్ళిపోవడానికి. సో అంత పిచ్చి మీరంటే, లైక్ క్రేజీ సార్. సో మై క్వశ్చన్ ఫర్ యూ ఈజ్ లైక్, ఇఫ్ ఇన్ కేస్ మీ రియల్ లైఫ్లో మీ పక్కన మీకు తెలిసిన వాళ్ళు ఎవరైనా, సో లైక్ మూవీ ఎవరైనా మీకు ఈఎంఐలు ఇలా కట్టట్లేదు, ఆర్ ఎల్స్ ఇలా ఇంకా ఎగ్గొడుతున్నారు అని ఏదో ఒకటి అలా ఈ పర్సన్ మీకు చేస్తున్నారు అని మీకు తెలిస్తే, లైక్ హౌ విల్ యూ రియాక్ట్? అది నిజంగా ఎలా రియాక్ట్ అవ్వాలో తెలియదమ్మా, ఎందుకంటే నువ్వు ఇలా అడిగావు కాబట్టి. బట్ సిన్స్ యూ ఆస్క్డ్ మీ దిస్, అంటే ఆయన కథ చెప్పినప్పుడు ఎక్సైట్ అయిన విషయం అదే నేను. సో నువ్వు అడిగినట్టు ఇది నిజంగా ఎలా జరుగుతుందో తెలియదు కాబట్టి ఆయన కథ చెప్పినప్పుడు. సో మీ పక్కనే అలాంటివి ఏదైనా అంటే లైక్ మీరు యాజ్ ఎ సోషల్ సిటిజన్ ఆర్ మీరు ఎలా అంటే అట్లీస్ట్ పిలిచి చెప్పడం, ఆర్ ఎల్స్ లైక్ వార్నింగ్ ఇవ్వడం? అవన్నీ అలా చెప్పడం కానీ, బట్ ఇలా కీర్తి క్యారెక్టర్ అలా మోసం చేసినప్పుడు అయితే మాత్రం ఆ రియాక్షన్ చూసావుగా, అలా కూర్చొని అలా అయితే అలానే రియాక్ట్ అవుతాను నిజంగా. ఇంకా అది ఇన్స్టెంట్ రియాక్షన్స్. హలో, నమస్తే మహేష్ బాబు గారు. నమస్తే అమ్మా. మేమంతా మీ నాన్నగారు కృష్ణ గారి ఫ్యాన్స్. థ్యాంక్ యూ అమ్మా, థ్యాంక్ యూ. అప్పట్లో సంవత్సరానికి 4 సినిమాలు చూసి మేమంతా ఎంత హ్యాపీ ఫీల్ అయ్యేవాళ్ళం. అదే నాన్నగారు కూడా నన్ను చెప్తూ ఉంటానమ్మా, ఎందుకు ఇలా చేస్తున్నావు ఒక సినిమా అని, 5-6 సినిమాలు చేయొచ్చు కదా అని చెప్తూ ఉంటారు. బట్ ట్రై చేస్తున్నాం అండి అది. ఇప్పుడు మీరు కూడా అలా సంవత్సరానికి 4 సినిమాలు చేయాలని మా ఆశ. ట్రై చేస్తానమ్మా డెఫినెట్గా. తర్వాత మీరు చేసే సేవా కార్యక్రమాలు, అదే గుండె ప్రాబ్లం ఉన్న పిల్లలకి సేవ చేస్తున్నారు కదా, అది మన యూట్యూబ్లో చూశాను నేను. చాలా సంతోషమైంది. ఎందుకంటే నాకు 2 అబ్బాయిలు. పెద్ద బాబు హార్ట్ ప్రాబ్లంతో 18 సంవత్సరాలు చనిపోయాడు. మా చిన్న బాబు ఇప్పుడు మీలాట వాళ్ళంతా కూడబెట్టుకొని సేవా కార్యక్రమాలు చేస్తున్నాడు. అలాగే మీరు ముందు ఇంకా మంచి కార్యక్రమాలు చేయాలని, ఆ శక్తి మీకు భగవంతుడు ఇవ్వాలని నేను కోరుకుంటున్నాను. థ్యాంక్ యూ.